이 생선 먹고 담도암 걸린다. 이 물고기를 먹으면 자신도 모르게 담도암에 걸릴 위험이 높아진다고 합니다. 담도는 담즙을 생성하고 저장하는 우리 몸에서 매우 중요한 기관인데요. 놀랍게도 한국은 전 세계 담도암 발병률 2위, 사망률 1위인 나라입니다. 이 끔찍한 병을 유발하는 주범, 바로 자연산 민물고기입니다. 왜 위험할까요? 간흡충 때문인데요. 이 기생충은 감염된 민물고기를 생으로 먹거나 덜 익혀 먹으면 우리 몸속에서 자라고 결국 담관을 손상시키고 담도암까지 유발할 수 있습니다. 특히 소가리, 잉어, 붕어, 메기 같은 민물고기가 위험합니다. 이제부터 민물고기는 절대 생으로 먹지 말고 충분히 익혀서 섭취하세요. 가족 건강을 위해 이 정보 꼭 공유하세요.